네. 여러분 안녕하세요. TNT 비치니의 지영입니다. 이번에는 진짜 재미있는 총소리를 한번 들어보려고 했는데요. 일단 이거 한 발 쏘볼게요. 실물도 있겠지만 AA-12이고요. 마검 탈출매. 제가 제일 좋아하는 총이 총이 왔어요. 아니 전 여기서 끝내죠 그냥. 자, 어디 있더라요? 여기 있다. 미니건. 이거 1초에 50발 나가고 1분에 3000발 나가요. 1초면 10개 진짜 좋아요. 스나이퍼가 어디 있더라? 여기 있다. 지금 영상을 찍는 건 너무 나쁜 짓이라 좀 그런 건 명사수. 게임에서 나오는데. 따르릉. 드레요. 뿅. 쭈쭈. 찌르라. 차. 하하하. AK-47 진짜 AK-47 자 뭉치카치카 이두두 여기 이거는요? 아니 조명탄 아유 시끄러. 32 8 1300 몰라 죄송합니다. 67 68 여기 있다. 범죄 진짜 많이 쓰는 데는 무슨 총이고 K글록 17 50 똑같지 않았어. 기기 여기 있다. 스나이퍼 골든 스나이퍼 이렇게 많은 총 종류가 있는데요. 진짜 많고요. 이거를 하면서 거의 한번 치고 싶을 텐데
이 영상 구독 눌러주신다면은 저는 봐주실 거고요. 이게 진짜 좋은 총들이 많아요. 그럼 빠위